안녕하세요. 오늘은 여러분께 현대적인 디자인과 독특한 매력을 지닌 스크린 벽난로에 대해 소개해드리려고 합니다. 이 벽난로는 단순한 난방 장치를 넘어서 공간을 아름답게 꾸며주는 특별한 아이템입니다. 스크린 벽난로의 가장 큰 매력은 정교한 프린트 스크린 유리 화면 속에서 불꽃이 노는 모습입니다. 마치 공간 안에서 작은 예술 작품이 펼쳐지는 듯한 느낌을 줍니다. 이 벽난로는 감각적이고 현대적인 인테리어에 완벽하게 어울리며 공간의 전체적인 분위기를 변화시키는 역할을 합니다. 첨단 기술과 디자인이 결합된 스크린 벽난로는 환경 친화적이고 열 효율성이 뛰어나 장작 소비를 최소화하는 데 도움을 줍니다. 또한 불꽃의 아름다움을 최대한 살리기 위해 설계되었습니다. 사용하기도 편리하여 일상생활에서 편리하게 즐기실 수 있습니다. 또한 다양한 크기와 디자인으로 제공되어 다양한 공간에 맞춰 선택할 수 있는 선택폭이 넓습니다. 자, 오늘은 피닉스 스크린과 함께 스크린 벽난로의 독특한 매력에 대해 간략히 소개해드렸습니다. 이런 벽난로가 공간을 아름답게 변화시키는 방법을 직접 경험해 보시기를 권장해드리며 다양한 디자인과 기능을 고려하여 실내 인테리어에도 도움이 되기를 바랍니다. 감사합니다.